we don't know what is day, what is night. The uniform treatment నడుస్తుంది. ఇక్కడ night's rest is given a lot. And suddenly morning you see a lot of activity happening. The brain processes all the time. దాంట్లో కొంచెం ఐ ఓపెనింగ్ పెరుగుతుంది, కాన్షియస్నెస్ పెరుగుతుంది. సో దెన్ we slowly put in taking down to therapy hall, wall and workout with exercises. So this slow gradual process, then the results are nowadays good. గ్రోయింగ్ బ్రెయిన్ కాబట్టి వీఆర్ ఎక్స్పెక్టింగ్ ఇట్. అదే మనకి అడల్ట్ బ్రెయిన్ అయితే రికవరీ అనేది కొంచెం ఛాన్సెస్ తక్కువ. ఇప్పుడు దీనికి అప్కమింగ్ గ్రోయింగ్ బ్రెయిన్ కాబట్టి ఈజ్ జస్ట్ 9. సో హోప్ఫుల్లీ బ్రెయిన్ విల్ టేక్ న్యూ ఏరియాస్ అండ్ డెవలప్. ఈ లోపల కాంప్లికేషన్స్ రాకుండా వీ హ్యావ్ టు ప్రివెంట్.